హలో అండి. ఈ సీజన్‌లో ఎస్పెషల్లీ చిన్న పిల్లలకి అండ్ పెద్దవాళ్ళకి కూడా మనకి ఎక్కువగా కోల్డ్, కాఫ్ అండ్ ఫ్లమ్ అవి పట్టేస్తూ ఉంటుంది కదండీ! దానికి ఒక చిన్న టిప్ ఏంటంటే, ఇక్కడ మీకు కనిపిస్తుంది ఏంటంటే మెంథోల్ క్రిస్టల్స్ అండి లెఫ్ట్ సైడ్ ఉన్నది. రైట్ సైడ్ ఉన్నది ఏంటంటే క్యాంఫర్ అనమాట. ఇవి మనకి రెడీగా మార్కెట్‌లో అవైలబుల్‌గా ఉంటాయి. కానీ మనకి ఫాస్ట్‌గా రిలీఫ్ అనేది ఉండాలి అంటే ఇక్కడ ఈ 2 కూడా మనం కొంచెం ప్యూర్ క్వాలిటీ అనేవి పర్చేస్ చేయాలి. ఇవి మనకి మెంథాల్ క్రిస్టల్స్ అమెజాన్‌లో కూడా దొరుకుతాయి. బయట కొన్ని పెద్దవి జనరల్ స్టోర్స్‌లో కూడా దొరుకుతాయండి మనకి. వీటిని ఏం చేయాలంటే మనం సో, కొంచెం మెంథాల్ క్రిస్టల్స్ అండ్ కొంచెం క్యాంఫర్ చాలా లిటిల్ క్వాంటిటీ 2 తీసుకొని మనం చేతిలో వేసుకొని జస్ట్ రబ్ చేస్తే ఆ 2 కూడా మనకి ఒక ఆయిల్ కింద ఫార్మ్ అవుతాయండి. దాన్ని మనం పిల్లలకి కొంచెం నోస్‌కి, వాళ్ళ చెస్ట్‌కి కూడా రాసి కొంచెం రబ్ చేస్తే ఎస్పెషల్లీ డ్యూరింగ్ నైట్స్ దీన్ని కానీ మనం రబ్ చేసి వాళ్ళకి అలాగ వదిలేస్తే వాళ్ళకి కోల్డ్ నుంచి, కాఫ్ నుంచి అండ్ ఫ్లమ్ నుంచి కూడా చాలా ఫాస్ట్‌గా రిలీఫ్ ఉంటుంది. ఎస్పెషల్లీ నేనిది మా పాపకి యూజ్ చేశాను. నేను కూడా యూజ్ చేసుకున్నాను. చాలా ఫాస్ట్‌గా రిలీఫ్ అనేది ఉంటుంది. దీనివల్ల మనకి ఎక్కువ మీన్ ఖర్చయితే లేదు. సో, ఇది ఆహ్, మోస్ట్‌లీ మనకొక 40, 50 రూపీస్‌లోనే ఈ 2 కూడా మనకి దొరుకుతాయి. ట్రై చేసి చూడండి. థాంక్ యూ ఫర్ వాచింగ్. థాంక్ యూ సో మచ్.